ด่วน อับอาย ถ่ายรูปออกมาแล้ว มาลัยปิดฤดูกาลเสียงวิหคปี 5 ได้หลายอยู่นะ กองเต็มพื้นเฮือนเลย กราบทักทายสบายดี เอฟซีทุกๆ ท่านเนาะ มาพบมาพ้อกันอีกแล้วในคลิปนี้ ยังติดตามอยู่บ่ขาดสายท่านผู้ชม เพื่อหวังจะได้คลิปได้ข่าว มาบอกข่าวป่าวประกาศให้บรรดาเอฟซีแฟนคลับของเสียงวิหค ที่ติดตามและก็ตั้งหน้าตั้งตารอคอยในการปิดฤดูกาลของเสียงวิหคในค่ำคืนที่ผ่านมานี้เนาะ ไผก็จดจ้องจ้องเบิ่งศิลปินของตนเองที่สนับสนุน โดยเฉพาะคือน้องอาอาย สกุณาภรณ์ เฮาเบิ่งอยู่หน้าเวทีแล้วคือบ่ได้หลาย คือสิได้น้อยเนาะ แต่ว่าจะได้น้อยกว่าบางคนตามที่เจบ่าวลาวเบิ่ง แต่ว่าก็หลายกว่าบางคนหลายเนาะท่านผู้ชมเนาะ น้องอาอายปัจจุบันนี้ได้โพสต์เคลื่อนไหวถ่ายรูปมาลัย แล้วก็เอาโชว์ลง ป๊า รูปมาลัยคือเต็มพื้นบ้านเต็มพื้นเฮือนเลย ก็คือจนบ่มีหม่องสิย่างพู้นแหละ ห้อยใส่แขวนใส่ฝาแหน่ แล้วก็เอาวางลงใส่พื้นเฮือนแหน่ เบิ่งติล่ะ ท่านผู้ชม อันนี้คือมาลัยน้องอาอายนะนี่นะ นี่นะ โอ้โห ก็ถือว่ามีเงินสร้างสาพัฒนาดินดอนตอนหญ้าต่อไปหั่นล่ะเนาะ หลังจากที่น้องอาอายได้กลับไปฮอดเฮือนฮอดซานเนาะ แล้วก็ไปถ่ายรูปโพสต์ แล้วก็พร้อมเขียนแคปชั่นขอบบุญขอบคุณบรรดาเอฟซีแฟนคลับว่าแนวนี้เนาะ เดี๋ยวจะอ่านสู่ฟังเด้อ ปิดฤดูกาลปีที่ 5 นี้ อีหล้าขอขอบพระคุณทุกกำลังใจที่ให้นะคะ ขอบคุณพ่อจ๋าย่านุ ที่ทำให้หนูมีวันนี้ ว่าซั่นเด้ ขอบพระคุณช่อดอกไม้จากพี่ตุ้ย โอ้ ฮู้แล้ว พี่ตุ้ย และลุงโต้งนะคะ ว่าซั่นเด้ ขอบคุณชุดปิดฤดูกาลจากป้าขาว ป้าขาวหรือป้าข้าว ป้าข้าว ผจก. พี่แพรวธิดาด้วยนะคะ ขอบคุณแม่ฮักออสเตรเลีย ที่ตัดชุดสวยๆ ให้หนูใส่มาทั้งฤดูกาล ขอบคุณป้ายุ้ยที่ซัพพอร์ตหนูทุกเรื่อง ขอบคุณมาลัยทุกพวงนะคะ ขอบคุณบัตรทุกใบ หัวใจทุกดวง ขอบคุณทริปหน้าเวที ขอบคุณของฝากจากพี่โมเม ขอบพระคุณของฝากที่ไม่ได้เอ่ยชื่อด้วยนะคะ ขอบคุณมาลัยจากบ้านฮักบอสน้อยอาอาย ขอบคุณสมาชิกทุกคนในบ้าน ขอบคุณบ้านอาอาย ตากลม พ่อจ๋าหน้ามน และสมาชิกทุกคนในบ้านฮัก หลังจากนั้นน้องอาอายก็มากล่าวขอบคุณแนวนี้แล้ว ก็ยังมากล่าวขอบคุณอีก โอ้ จนเป็นยาวเฮ้ย อ่านได้บ่เนาะ ฟังเอาเด้อ อดฟังเอา อันนี้คือความรู้สึกของศิลปินตัวน้อยคนหนึ่งเนาะ ขอบคุณป้าจ๋า ป้าเปิ้ล ขอบคุณแม่ฮักออสเตรเลีย ขอบคุณป้านา ป้านา ขอบคุณย่าวรุณ ขอบคุณย่าพลอย ขอบคุณย่าอ้อยออสเตรเลีย ขอบคุณแม่ แม่หยังนี่ แม่เร่วะ หรือแม่เร่ ขอบคุณชมรมฮักนกพงศกร ขอบคุณบ้านเอฟซีน้องอาอาย ขอบคุณย่าหลอดทอง ขอบคุณแม่หนิงปัตตานี ขอบคุณแม่นี ขอบคุณแม่สนม ขอบคุณแม่ฮัก เพื่อนวีต้า แม่หมี ขอบคุณแม่สมศรี ขอบคุณย่าเตือน ขอบคุณย่าลิต้า USA โอ้ จากออสเตรเลียก็มี USA ก็มี ขอบคุณแม่อ้อ หนองวอซอ อันนี้ก็ชื่อเสียงโด่งดังที่ซัพพอร์ตน้องอาอายมาตลอด ขอบคุณป้าญา ขอบคุณป้าทีเจ ขอบคุณแม่บุปผา ขอบคุณแม่ต๊อกสายไหม อันนี้ก็เขาเอิ้นว่าหยัง ดาบหน้า ด่านหน้าของน้องอาอายกับพ่อนกพงศกร ฝนแข่งแก๊งลอย มื้อคืนนี้ตากฝนอยู่หน้าเวที ก็คือกลุ่มแก๊งของแม่ต๊อกสายไหมนี่ละ ขอบคุณเดือนเชียงราย ขอบคุณแม่อีหยังนี่ แม่ทศพรบ่ ขอบคุณแม่ต่าย ขอบคุณแม่บ้วง ขอบคุณแม่แม่บ้านพี่แพรวพราว ขอบคุณแม่ฮักสารคาม ขอบคุณแม่แม่ที่อีหล่าไม่ได้เอ่ยชื่อด้วยนะคะ ขอบคุณที่คอยซัพพอร์ตหนูตลอด ขอบคุณที่ไม่ลืมหนู ขอบคุณที่เอ็นดูหนู ขอบคุณที่ให้กำลังใจหนู ป๊า คือเขียนเก่งแท้วะ เด็กน้อยอายุ 12 ปี ท่านผู้ชมเอ้ย หลังจากขอบุญขอบคุณแล้วนี่ แล้วก็โพสต์รูปมาลัยลง มาลัยเต็มพื้นบ้าน ถึงว่ามันอาจจะบ่หลายล้นหลามส่ำพระเอกนางเอกคนอื่น แต่ว่าน้องอ๊ะอายก็เป็นผู้หนึ่งที่ได้มาลัยหลายกว่าบางคนก็แล้วกันเนาะ หลังจากนั้นเห็นคลิปน้องอ๊ะอายโชว์มาลัย หลายคนก็เข้ามาให้กำลังใจ หนึ่งในนั้นก็คือแม่ติ๋ม กุสุมา โอ้ แม่ติ๋ม เก่งสุดๆ เลยหลานย่าว่าซั่น ฮักแพงก็มาตอบอีก เอื้อยฮักแพงก็มาต่อ เลิฟว่าซั่น โอ้ย ทั้งแม่ติ๋มทั้งเอื้อยฮักแพงเข้ามาแสดงความดีใจนำ สุดยอดมาก คนเก่งพ่อจ๋า จริงๆ เธอทำได้ตามความฝัน อีหล่าคนเก่ง สุดยอด สาวน้อยร้อยล้านเลย เก่งมาก ยินดีกับน้องคนเก่งนะคะ ยินดีด้วยนะครับลูก พี่ดนยินดีกับหนูด้วยนะคะ เก่งมากๆ เลย น้องสาวของพี่จ๋า ดีใจกับหลาน นี่ลุงใหญ่มาตอบนี่ ดีใจกับหลานสาวของลุงใหญ่ เก่งมาก เก่งที่สุด ยินดีด้วยนะคะ ลูกหนูเก่งมาก เงินบังหมดแหละลูก ป้าเหลียวบ่เห็นหนูเลย โอ้ ความหมายคือ โอ้ ได้มาลัยหลายแท้ เห็นแต่รูปมาลัย บ่เห็นรูปคน ว่าซั่นเด้เนาะ อันนี้คือการเคลื่อนไหวล่าสุดหลังจากได้รับมาลัยอย่างล้นหลาม จากพ่อๆ แม่ๆ FC ที่มาซัพพอร์ตและให้กำลังใจมื้อปิดฤดูกาลของน้องอ๊ะอาย ก็บ่เคยลืมบุญคุณเนาะ ก็เลยออกมาโพสต์เคลื่อนไหว กล่าวขอบคุณ ตั้งแต่บรรทัดแรกจนฮอดบรรทัดสุดท้าย เจบ่าวลาวก็คิดว่าคันเฮาเอามาเขียนใส่กระดาษ ประมาณสองหน้ากระดาษ สองหน้าเจี้ย ท่านผู้ชมเนาะ อันนี้คือความฮู้บุญคุณคนของน้องอ๊ะอาย ได้มาก็ต้องกล่าวขอบพระคุณ และก็บ่ลืมบุญคุณของพ่อฮักแม่ฮัก ที่ซัพพอร์ตตนเองจนมีมาถึงทุกวันนี้ เอา คลิปนี้ก็ฝากฝังเอาไว้นี่ ให้ทุกคนติดตามตอนต่อไปว่าปิดฤดูกาลแล้วน้องอ๊ะอายจะมีการเคลื่อนไหวอีหยังแน่ เจบ่าวลาวก็จะคอยติดตามและสอดส่องเอามาเฮ็ดคลิปเฮ็ดข่าว ให้บรรดา FC แฟนคลับเนาะ ที่สำคัญฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไปเนาะ พบกันใหม่ในคลิปหน้า สบายดี